파아! 씨발 안녕? 으아! 씨발 놔! 쪼매부터 말을 싸가지 없이 하는구나 어? 안 잡아먹어요? 오늘은 비도 오고 기분 좋은 날이니까 한 번만 봐주마 감사함당 병신세기 근데 저건 또 뭐예요? 모르겠구나 나 올 때부터 저기 있었단다 가만 보니까 이 새끼 달팽이 아냐? 맞네 이 새끼 달팽이네 야! 오늘 우리 안 잡아먹는데 빨리 나와 그러자꾸나 숨쉬기가 넘나 좋구나 지렁아 미안하지만 나는 사양할게 내가 숨어있는 이유는 잡아먹히는 게 두려워서가 아니야 나의 추악한 본 모습을 감시기 위해 여기 있는 거야 어? 새끼야 니가 뭐가 추악해 빨라 안 나와? 아니 나는 추악해 존나 피곤한 새끼네 달팽아 달팽아 대체 너의 어느 부분이 추악하기에 그러는 거니? 일단 내 피부는 너무 매끈하고 물컹물컹해 달팽아 그것 좀 재미있구나 내 피부 또한 그러하단다 나도 그래 게다가 나는 팔다리도 없는 걸 팔다리도 없이 꿈틀거리는 내 몸이 너무 추악하고 혐오스러워 달팽아 달팽아 나 또한 어렸을 적 그러한 시기를 보냈단다 그건 전혀 이상한 게 아니야 뭐게 어째? 너 진짜 뒤질래 시발년아? 게다가 나는 뼈도 없단 말이야 너무 흉측하고 혐오스러워 나도 없어 적당히 쳐 나와라 나는 소금을 맞으면 몽둥이가 녹아버려 그 모습을 상상해봐 얼마나 끔찍하고 엽겹니? 적당히 하라고 개 시부작새끼야 너 나한테 시비가냐? 게다가 나는 자홍동체인걸 어떻게 이렇게 추악할 수가 있니? 나와 시발년아! 달팽아 너는 추악하지 않단다 팔다리가 없는 것도 뼈가 없는 것도 소금에 약한 것도 전부 추악하지 않아 그러니 어서 나와 신선한 공기를 맞이하렴 그게 정말이야? 아니라고 하면 내가 뭐가 되는데 족같은 새끼야 정말 내가 추악하지 않아? 내가 당근을 먹으면 주황색 똥을 싸는 것도 추악하지 않아? 미친 새끼네 진짜 너 정신병자지? 그래 달팽아 넌 추악하지 않아 어서 나와 우리와 함께 깨끗한 공기를 마시자꾸나? 그날 달팽이는 처음으로 자신의 모습을 드러냈다 자신을 구속하던 달팽이 껍질 그래 나오니까 얼마나 좋아 자신의 모습을 숨기 위한 달팽이 껍질 상쾌한 공기와 촉촉한 빗방울이 그 밖에는 있었다 바로 달팽이 껍질 먹고 살기 힘들다 달팽이 껍질 부술만한 힘이 있었으면 이럴 필요도 없었는데 달팽이 껍질 족같은 새끼가 저기서 더럽게도 안 나오더라 달팽이 껍질 그래 팔다리가 없는 것도 뼈가 없는 것도 전부 추악하지 않아 그래 팔다리가 없는 것도 뼈가 없는 것도 전부 추악하지 않아 그래 달팽이 껍질은 우리에게 전혀 필요가 없어 두번째 소금을 뿌리면 녹는다 달팽이 껍질 달팽이 껍질